बंगाल की खाड़ी का मिजाज एक बार फिर से बदला बदला सा नजर आ रहा है। दीघा में समंदर की लहरें अब शांत नहीं, उग्र होती जा रही है और इसी के चलते पर्यटकों को समुद्र में जाने की सख्त मनाही कर दी गई है। दीघा से हल्दिया तक समंदर का मिजाज अचानक तेज हुआ है। वजह है बंगाल की खाड़ी में बना कम दबाव का क्षेत्र, जो अब चक्रवात का रूप ले चुका है। मौसम विभाग का कहना है कि अगले 36 से 48 घंटे में यह सिस्टम और भी ताकतवर हो सकता है। सुंदरवन और तटीय इलाकों में अलर्ट जारी कर दिया गया है। जिला प्रशासन पूरी तरह से सतर्क है और सुंदरवन के इलाके में एहतियाती कदम उठाए जा रहे हैं। पूर्व मेदिनीपुर के जिला मजिस्ट्रेट पुर्णेंदु माझी के अनुसार कम दबाव की दिशा दीघा से हल्दिया की ओर बढ़ रही है। ऐसे में समुद्र किनारे रह रहे लोगों और पर्यटकों दोनों को सतर्क रहने की जरूरत है। वहीं दूसरी ओर 29 मई से पश्चिम उत्तर भारत में एक नया पश्चिमी विक्षोभ दस्तक देने वाला है, जिससे कि तेज हवाएं और बारिश का सिलसिला शुरू हो सकता है। पूर्वोत्तर भारत, खास करके असम, मेघालय और सिक्किम में मॉनसून की आहट सुनाई देने लगी है। जगह जगह माइकिंग की जा रही है। समुद्र के किनारे से लोगों को हटाने की सलाह दी जा रही है। हालांकि बिहार और झारखंड को अभी थोड़ा और इंतजार करना पड़ेगा। फिलहाल दीघा समुद्र तट पर चेतावनी जारी कर दी गई है और प्रशासन की टीम लगातार निगरानी में जुटी हुई है। आपके होंगे हर सपने साकार, चालू करो अपने कपड़ों का व्यापार। मैन्युफैक्चर प्राइस में माल देंगे भैया। कुर्ती 55 से चालू हो जाता है, साड़ी 115 से चालू हो जाता है। 15,000 प्रोडक्ट आपके लिए इंतजार कर रहा है। कब तक न्यूज देखोगे? ये समय आ गया है न्यूज बनाने के लिए। আমরা সরকার থেকে আমাদের ডিজাস্টার ডিপার্টমেন্ট থেকে প্লাস বিভিন্নভাবে আমরা এই পাচ্ছি ওয়েদার ফোরকাস্টিং পাচ্ছি যে আগামী 2-3 দিন ধরে একটা নিম্নচাপ ঘনীভূত হয়েছে বঙ্গোপসাগরে এবং তার যে আমরা অভিমুখ দেখছি সেটা কিন্তু হলদিয়া দীঘার মাঝখান দিয়ে ওঠার চান্স আছে। ফলে সমুদ্র উত্তাল থাকে এবং আগামী 3 দিন ভারী থেকে অতি ভারী বৃষ্টির একটা সম্ভাবনা রয়েছে। সেই জন্য আমরা আমাদের মানে ডিস্ট্রিক্ট এবং সার্ভিস ব্লকের কন্ট্রোল রুম ওপেন করেছি এবং প্রত্যেক ভিডিওকে বলা হয়েছে, মিটিং করেছি যে যদি কোনো নিচু জায়গা থাকে, যদি সেখানে খুব প্রচন্ড বৃষ্টি হয়, যদি জল জমে, তাহলে মানুষকে সরিয়ে আনার জন্য আমরা পরিচয় নিয়েছি এবং কোথায় রাখবো, তার খাওয়া দাওয়ার কি হবে সবকিছু আমরা প্ল্যান করে নিয়েছি। আমরা পরিস্থিতি নজর রাখছি। এছাড়া মন্দারমণি, দীঘা, তাজপুর, শঙ্করপুর যেখানে টুরিস্ট এখানে আসছেন, তারা সমুদ্রে স্নান করছেন, সেখানে কিন্তু আমাদের প্রতিনিয়ত আমাদের নজরদারি চলছে। পুলিশ থেকে নীলা থেকে তার সংখ্যা বাড়ানো হচ্ছে, মাইকিং হচ্ছে, যাতে কেউ একটু দূরে না চলে যায়, যাতে কোনো বিপদ না ঘটে। এবং আমরা যেহেতু পরিস্থিতির উপর নজর রাখছি, যেরকম সিচুয়েশন হবে সেই মতো করে দরকার হলে আমরা টুরিস্টের উপর নিষেধাজ্ঞা রাখবো যে আর এই 1-2 দিন আমাদের সমুদ্র যাত্রায় কেউ না নামে, তার আমরা আবেদন করবো। সতর্কতা কোনো জারি করা হয়েছে? আমি এই মুহূর্তে বলছি আমরা সবাই সতর্ক রয়েছি যে প্রচন্ড বৃষ্টি হতে পারে, তার জন্য যা যা প্রিপারেশন আমরা নিয়ে রেখেছি। মানে মাইকিং প্রচার বা এরকম লোক সারানো থ্রুআউট দা কোস্টাল লাইন যে সকল ব্লকগুলো রয়েছে সেখানে ননস্টপ মাইকিং চলছে এবং আমাদের যারা সমুদ্রে এখানে মৎস্যজীবীরা রয়েছে তাদেরকে আমরা বার্তা দিয়েছি আগামী 2-3 দিন যেন তারা সমুদ্রে মাছ ধরতে না যায়।